เราฝรั่ง ปากลงมาเนาะ สวัสดีค่ะพี่น้อง สาวเดือนพามาลักผักกับสะเดาเขาเจ้าพี่น้อง ผักสะเดา นี่ค่ะ สะเดาฝรั่งค่ะ จะไปกินกับก้อยค่ะ นี่เป็นสะเดาฝรั่ง รสชาติขม คือสะเดาบ้านเฮาเลยพี่น้อง นี่ค่ะ กำลังปรุง กำลังปรุงหน่อยปรุงแหนง สาวเดือนจะไปลวกเลยค่ะเด้อ ไปไม่เยอะ เดี๋ยวจะไปลวกสู้กิน เอาไปไม่เยอะหรอกค่ะ นี่ค่ะ มันจะมีจุดแดงๆ สิวะ สะเดาฝรั่ง นี่ค่ะ ยอดอ่อนๆ เพิ่น อ่อนๆ ก็ได้ค่ะ กำลังงามเลยค่ะ เอาซ้ำนี่แหละค่ะ ลวกกินกับก้อยหอยเชอรี่เนาะค่ะเนาะ สะเดา สะเดาเมืองนอกนี่ค่ะ สังเกตจะมีจุดอย่างนี้ค่ะ จุดเป็นด่างสิค่ะ ตามก้านลำต้นค่ะ มันจะมีแบบหนึ่งที่ไม่มีก้านเนาะค่ะพี่น้องเนาะ โอ๊ย มันจะบ่มีจุดเนาะ คล้ายกันเลยค่ะ ใบอีหยังบุค่ะ บ่แม่นสะเดาเด้อค่ะเด้อ สังเกตดีๆ เด้อ กินไปทั่วบ่ได้เด้อจ้ะเด้อ ต้องมีแบบนี้เลยค่ะเด้อ จุด เป็นจุด ผักอีกชนิดหนึ่งจะบ่มีเด้อค่ะเด้อ มีความแตกต่างด้วยนะคะ นี่ค่ะ จะลวกค่ะ รสชาติน่าจะขมค่ะ ขมน้อยกว่าสะเดาบ้านเราค่ะ ขมค่ะ ไม่ขมมากเลยพี่น้องเด้อ ขม ถามว่าอร่อยไหม มันก็บ่ท่อสะเดาบ้านเฮาค่ะ ความอร่อย เพราะว่าเราชินกับการกินสะเดาบ้านเราเนาะ มากินสะเดาฝรั่งรสชาติก็จะแปลกๆ ไปอีก แต่ก็พอแก้ขัดได้ค่ะพี่น้องค่ะ ตั้งน้ำให้เดือดแบบนี้ เอาลงไปโลด อร่อยมาก ลวกค่ะ สาวเดือนเลือกลวกแค่ 10 นาทีเด้อพี่น้องเด้อ นี่ค่ะ ลวกแล้วก็ขึ้นเลย เหมือนเดิมค่ะ ล็อกน้ำเย็นไปเลย ล็อกน้ำเย็นไว้ไม่ให้มันดำเนาะ มันสดกรอบค่ะพี่น้อง ลวกนอกไว้อย่างนี้เลยจ้า ผักสะเดาฝรั่ง สวัสดีค่ะ สาวเดือนจ้า มาพบมาพ้อกันคือเก่ากับพี่น้องจ้า วันนี้สาวเดือนได้อย่างไรพี่น้อง ได้ก้อยบักหอยค่ะพี่น้อง ฝนตกทุกมื้อก็มีบักหอยเด้อพี่น้อง แม่นบ่คะ นี่ น้ำก้อยบักหอยข่อยเบ้อพี่น้อง พุ่น ก้อยบักหอยใส่บักนาวค่ะ น้ำลายแตก น้ำลายแตกนำข่อยบ่พี่น้อง พุ่น โอ้ย หอมข้าวคั่ว หอมตะไคร้ค่ะพี่น้อง ซอยใส่ค่ะ ดับคาวเนาะพี่น้อง มาจ้ะ มาจ้ะ ก้อยบักหอย มาพี่น้อง บัดขาดบ่ได้ดอกค่ะพี่น้อง แนวมันคาวค่ะพี่น้อง คาวอีหลีค่ะบักหอย เลี้ยงลูกเป็นนำเด้พี่น้อง จักหน่อยเนาะพี่น้องเนาะ แกะคาว ข้าวเหนียว ปากก็เจ็บเด้อพี่น้อง คนน้อยบ่มากินข้าวนำ แนะนำผักนี่เลยค่ะ ผักสะเดา สะเดาฝรั่งค่ะพี่น้อง งามๆ เลยค่ะ สะเดาฝรั่ง พาไปเก็บอยู่ค่ะพี่น้อง มาค่ะพี่น้อง แซ่บๆ กับข่อย เบ้ย ใส่บักนาวหลายจังบักคาว อ้าปากก็บ่ได้ ครับ กำลัง แข้งบักเขือค่ะ ผักข่อยบักแตงค่ะ สะระแหน่ ก็สวยงามเลยค่ะ งามค่ะ ปรุงทุกอย่างเลยค่ะ ผักชีก็มีค่ะ ดอกหอม ผักมันจะสวย แซ่บเหมือนกันค่ะ ก้อยบักหอยครับ เขามีงานค่ะ โอ้ย ปากก็เจ็บ อยากกินคำใหญ่ข่อยก็ได้ มาแซ่บจ้ะ ขมอำลำค่ะ สะเดา เข้ากันละ ซื้อมื้อสิล่ะ นะ แกะเขา คุณน้อยอีกแล้ว วันหยุดค่ะพี่น้อง ของฝรั่งเศส วันหยุดเด็กน้อยอย่างรู้จัก สองมื้อ แล้วก็วันเสาร์อาทิตย์ ชอบกิน ครับ Pourquoi Pourquoi est-il noir ? ก็เอา ผักชี หอมดอก Dis-moi pourquoi. แต่ผักอันเนี้ย งามอยู่ค่ะ Mais comment as-tu fait ? ก็สวย นี่ค่ะ ดูนี่ ผักหลาย อะไรเงี้ย หอมดอก ใส่ตะไคร้ด้วยหอมๆ ครับ เราฝรั่งกับแบบพี่น้อง ใครมากินขม เขาไม่ไง เขาปากลมมากๆ แบบ อ่อน กำลังปรุงหน่อยอด ถามว่าคือสะเดาบ้านเฮาบ่ ขมบ่ทอหรอกค่ะ ต้นโตเนาะ ก็หน่อย มันเข้าบ่ลูก แล้วมีพิซซ่าค่ะ เขือ สดเหรอ หอมแดงก็ สุดยอด ลูกโดด หอมดอก สำหรับบักพริก เราฝรั่ง ปากลมมันเนาะ ขม ขมเป็นยา น้ำยำผัก ต้มน้ำปลาแดกเนาะ น้ำหลายๆ ต้มน้ำปลาแดกแล้วมาก้อย ครับ ติดมือดีขนาด แขนงงามมากสวย งามเลยค่ะ ก้านมันสิออกม่วงค่ะ ผักสะระแหน่ ปลูกเหน็บเทื่อเดียวขึ้นเป็นกินได้ตลอดชาติพี่น้อง มาแล้วก็สลบ หลับ ครับ คนน้อยเล่นอยู่ผู้เดียว แล้วโดนแซ่บ แซ่บน้ำหลายๆ เถอะ บ่คาว แซ่บ แซ่บจี๊ดจ๊าดเลยค่ะ มาพี่น้อง ถามว่าแซ่บบ่ ขมบ่แซ่บเนาะ บอกว่าบ่แซ่บก็บ่แซ่บ ขมบ่คือสะเดาบ้านเฮา ขมจั่งใดบ่ กินใส่เกลือใส่แซ่บอยู่หั่นล่ะพี่น้อง กินได้พอแก้ขัด คนน้อย กินข้าวบ่ลูก เฮ้ย สิกินข้าว กินข้าวกับหยัง พิซซ่า อันนี้ว่าพิซซ่า No สิข้าวเหนียว กับไก่เอาบ่ กับไก่ อุ้ย มันมีไก่อยู่ ไก่บ่หลายเด้อลูก บ่มี บ่หลาย แล้วค่ำนี้ก็ ค่ำนี้ไปเอากับข้าวให้ลูกก่อนพี่น้อง เอาเดี๋ยวกินมันอิ่มเนาะค่ะเนาะ กินค่ะ กินรอ มาเก้าอี้ให้นะ พี่น้องจ๋า สาวเดือนขออนุญาตไปเอากับข้าวมาให้ลูกก่อน คลิปยาวพอดีพร้อมนะ เราอยากกินข้าวแล้ว กินข้าว บอกนะแม่ อะไรพี่น้องจ๋า มาคลิปนี้ของสาวเดือน สาวเดือนก็ฝากกดไลค์กดแชร์ ทางยูทูบแล้วก็แฟนเพจได้จ้ะเด้อ เว้านำก้นแม่ คนน้อยกับสาวเดือนไปแล้วจ้า พบกันคลิปหน้าจ้า ขอบคุณนะจ๊ะ อยู่ดีมีแฮงกันสุผู้สุคนเด้อ สวัสดีค่ะ สวัสดีค่ะ บ๊ายบาย ตาตา